สวัสดีค่ะพี่น้อง อยู่กับแอดมินแป้งโกนะคะ วันนี้นะคะพี่น้อง เฮาทำการแสดงอยู่บ้านศิลานะคะ ตำบลศิลา อำเภอเมือง จังหวัดขอนแก่นนะคะพี่น้อง ตอนนี้เป็นเวลาบ่าย 3 โมงค่ะพี่น้อง ทางนี้ก็ทีมงานก็พักผ่อนค่ะพี่น้อง นี่ก็เป็นรถพ่อยุทธค่ะ ก็ตั้งเวทีเนี่ยค่ะพี่น้อง ก็เริ่มตั้งแล้วค่ะ เดี๋ยวแอดมินแป้งนะคะ พามาเบิ่งบรรยากาศหลังฮ้านดีกว่าค่ะพี่น้อง บรรยากาศเวทีนะคะ เดี๋ยวสิมีอีกคลิปหนึ่งนะคะพี่น้อง ถ้าเบิ่งนะคะ ที่นี่ทางทีมรถบัสอีหยังเพิ่นพักผ่อนนะคะ พี่ๆแดนเซอร์ค่ะพี่น้อง นี่เขาทำการแสดงอยู่ในวัดค่ะ นี่พี่น้อง เห็นแล้ว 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 แม่ แม่นุ้ย สวัสดีค่ะ เฮ็ดหยังอะ เฮ็ดหยัง เคลียร์ ฮะ เคลียร์ เคลียร์หยัง เคลียร์โทรศัพท์ อันนี้ได้อะไรกิน ข้าวต้มไก่ วันตอนเย็นจะเป็นต้มแซ่บเครื่องในหมู ว้า แซ่บบ่แซ่บก็ต้องกินค่ะ แซ่บอยู่แล้ว ฝีมือแม่นุ้ย แต่เนาะ ตอนนี้พักยกก่อน เป็นหยัง มันฮ้อนปะ อยู่น้ำแล้วครับ ฮะ อยู่น้ำ อีหลี มันบ่มีน้ำแม่นบ่ เขาเอาตั้งไว้พู้น อ๋อ หายืมรถวัดมาอยู่เอากัน แบกบ่ไหวแล้ว นะ 20 30 ถัง พุ้น พุ้นนะ กล้ามเป็นมันมัน ป๊าด พุ้นนะกล้าม เทิงกล้ามท้อง หนูบ่ได้ว่าเด้ เอ้า คนอื่นว่ามันสิเครียดเด้ ต้องเฝ้า ไปเสริมสวยมาแม่นบ่ บ่ได้ไปเสริมสวย ไปอาบน้ำ ฮะ ไปอาบน้ำ ให้รีดผมให้อะ หนีบเอง เออ นะ แสดงว่าซุมื้อบ่อาบติซั่น อาบ แต่ว่าบ่ได้หนีบผม เออ เป็นกระเซาะกระเซิง เออ ซุมื้อก็คือ มื้อนี้นึกว่าไปเสริมสวยมา บ่ละ ทุกคนถือน้ำเย็นๆมาฝากแม่นะ โอ้ย อยู่ไสล่ะ หนูบ่ทันได้กินน้ำอยู่ โอ้ย พากันอยู่จังไดเนาะ ข้าวก็บ่ทันกิน รถตู้ก็บ่อยู่ โอ้ย ตาลีตนเท่ากัน เออ หา แม่ กินสรุปเลย แม่กินหยังอะ แม่กินข้าวกับไก่ อันนั้นอะไร อ๋อ เครื่องในนั่นบ่ เครื่องใน นี่เครื่องในหมูตอนเย็น ไอกับไอ ต้มไก่ ดูสิพี่น้อง อ้าย น่ากินน่ะ น่ากิน น่ากินมาก แม่ขโมยถ้วยหนึ่งอันได้ไหม เดี๋ยวเอามาให้ได้ไหม เพราะว่า ขอถ้วยหนึ่งอัน เพราะว่าอะไร สวัสดีค่ะ ผู้ใด สวัสดีค่ะ อิหยัง ขอโทษนะคะ ที่รบกวนมาติดต่องานลงสตอรี่ค่ะ คืออะไร โอ้ย คืออะไร แม่ไม่รู้เรื่อง เขาให้โพสต์ไง ฮะ เขาให้โพสต์ไง ติดต่อ ปานนั้นบ่ เฮ็ดจังซี่ติ ใช่อันนี้ไหมอ่ะ แล้วมันจะออกให้แม่ไหมเนี่ย โอ้ย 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 บ่าย 3 ก็เป็นเวลาพักผ่อนเนาะแม่เนาะ ก็เงียบ แม่เพิ่งนั่งลงนะเนี่ย เธอก็มาเนี่ย บ่ เออ อยู่รถไปส่งวัด แล้วก็กลับมาเลย ไปหายืมรถหลวงพ่อ หนูยังไม่กินยาเลย ยาไอ ขอบคุณค่ะ อย่าตอน ท่านมหาไปใส่คือบ่เห็นว่าอัน ท่านมหาไป ไทยวี แม่นค่ะ ไปกองถ่าย เอาแล้วหนูสิตักจังได เอามาแม่ถือ ถือหยัง ถือกล่อง บ่ เขาสิเห็นความงาม ย่านตะพูนเฮ็ดเจ้าของบัดไทยตะพูนบ่อยาก บ่ กินข้าวก่อน แล้วสิกินยา อุ๊ย มีเลือดนำมา ไอเลิฟเลือด พี่น้อง แม่ลงรถของเจ้าบ่ดีมีบาทเลยเลือด คนละเลือด คนละอย่าง พ่อไปใส่แม่ โปรดจะถามว่าเขา เดี๋ยวจะถามว่าลงตอนไหน บ่อยู่ โปรดอย่าถามว่าเขาเป็นใคร ในอดีต เอ๊ะ ปานนั้นบ่ แค่ตามหาพ่อแหลม เฮ้ย กินข้าวไปคุยไปดีกว่าพี่น้อง เหนื่อยป่านนี้กินไม่ได้หรอก กินข้าวไม่ได้ หิวข้าวจนสั่นกินไม่ได้หรอก เพราะว่ากินขนมปังไปหกชิ้นแล้ว ปาด กะซ้ำพอกินข้าวบ่ได้เนาะ กินข้าวบ่ได้ ได้ กินขนมปังไปหก เขาไปซอยดาวมันเขาได้พัดลมน่ะ เฮ็ดจังได๋สิได้คือเขาน่ะ ซื้อต่อแล้วก็ ทั้งหมอนทั้งเหมือน ถ้าสิลงทุนไปซอยดาวเอาพัดลมน่ะ เอาเงินที่ไปซอยดาวน่ะไปซื้อเอาพัดลมดีกว่า แม่น เฮ้ย หิวข้าวกินเถาะ หน่วยไข่ก็บ่ทอ เพราะฉะนั้นว่าหิวข้าว ก็หิวเนาะ อยากสิกินยาซื่อๆ กินยาเที่ยงพี่น้อง อุ๊ย ดูสิ คืออะไร มันเป็นตาแซ่บ โอ้ นึกว่าผมเหี่ย บ้า แม่อยากกินอันผัดหมี่ซั่วว่ะ แม่หาซื้อเส้นมันหม่องใด หมี่ซั่วแบบใด หมี่ที่เขากินเจ หมี่ธรรมดา อ๋อ เหลืองๆ นั่นเนี่ย อยากได้ใช่ไหม เดี๋ยวหนูซื้อมาให้ แม่อยากกินผัดมัน วันนี้ใช่ไหม วันไหนก็ได้ วันนี้แหละ หนูจะไปข้างนอกอยู่ ซื้อฮอทดอกมาด้วยนะถุงหนึ่ง ฮอทดอกแบบไหน ฮอทดอกเหลืองๆ นั่นแม่ นี่ๆๆ แบบนี้แม่ นี่ๆๆๆ สีแดง สีเหลืองจังไหนพี่น้องเบิ่ง สีนี่ เอามาผัดใส่หมี่ซั่วไหม โอเค ถ้ามันมีห่อเล็กเอาห่อเล็กๆ นะ ไม่ต้องเอาห่อใหญ่ เดี๋ยวมันกินไม่หมด ซั่วแบบ เส้นเหลืองๆ เหมือนบะหมี่นั่นเอง ที่เรามาผัด อ๋อ แม่สิถามเขาแม่ก็อยากอาย จักแม่สิไปซื้อนำหม่องจังได๋ วันนี้เราไปดูเครื่องปั่นแล้วมันไม่มีว่ะ ไม่มีเหรอ ไม่มี เครื่องปั่นอะไร อ๋อ เครื่องปั่นกดปุ่มเอานั่นไหม ฮ้อน มันคือฮ้อนแท้แม่ หัวแต่ปิดแก๊สเมื่อกี้นี่ มื้อนั้นตักยังไปวะ ฮ้อนฮ้อน ว้าย พัดลมอันนี้ 299 เอง โอ้ย ม่วนบ่แม่น อันนี้มันพัดลมไฟฟ้าตัวนี้ แม่นไหม พัดลมแบบชาร์จใช่ไหม ใช่ไหม หนูอยากได้แบบชาร์จอ่ะ นี่ 299 เอง เออ แมคโครป่ะ ก็ดีเดี๋ยวละ แดดร้อนๆ ที่เราไม่มีที่เสียบไฟเราก็ใช้ ใช่ ได้ ใช่ไหมนายเกียง หมู่บ้านหนูก็ไปเบิ่งอยู่แมคโครกะ นี่แต่แบบเสียบไฟเลยบ่เอา ถ้าแบบชาร์จก็น้อยโพดแหม ก็เลยบ่เอา มันบ่เย็น อร่อยมากเลยค่ะ ของแม่ก็มีแต่สายชาร์จมันหาย FC ซื้อให้ปีที่แล้วเนี่ย ที่สายชาร์จมันหาย เขาย้ายรถตอนรถชนนั่นแหละ สายมันเลยหาย เนาะ เอาไกลๆ เด้อกาดกระดูก ไกลๆ เด้อกระดูก เอา มดสิเจาะแม่เด้อ สำหรับคลิปนี้ก็เอาไว้เท่านี้ก่อนพี่น้อง กินข้าวกันเด้อ คลิป มากวนแล้ว คลิปหนูนี่แหละ เดี๋ยวจะคลิปแล้ว คลิปเดียว เดี๋ยวบอก บอลแล้วสิดู อร่อยมากค่ะ เอาพี่น้อง ท้ายคลิปขอฝากหน่อยเด้อค่ะ ไลฟ์สดกลุ่มปิดเราเริ่มวันที่ 12 ถึงวันที่ 20 นะคะพี่น้อง 9 คืน 9 วัน 9 วัน 9 คืนนะคะพี่น้อง บัตรรายวัน รุ่นสื่อเก้าอี้พับว่ะ 89 บาทเอง รายวัน 119 บาทนะคะ เหมา 3 วัน 333 บาท หรือผู้ใดสิเหมาเก้ามื้อก็ได้ค่ะ 999 บาท จะมีใครมารับเชิญวันไหนก็ติดตามเอา แม่นค่ะ ที่แน่ๆ มีบอสโจแน่นอนค่ะ น้องอุ้งอิงแน่นอนค่ะ แม่นค่ะ ขอบคุณทุกคนที่เข้ามารับชม เข้ามาติดตามค่ะ สวัสดีค่ะ